তুমি আমরার মিছিলো গুলি করবায়, আমরা হেফাজতে ইসলাম নায়। আমরা মাঠো লামলে আল্লার কসম মাঠ ছাড়তাম নায়। এ সরকার, গুলি করতে করতে তোমার গুলি শেষ হয়ে যাবে, এ দেশের মমিন মুসলমানের ইমান শেষ হবে না। সরকারে আমার ধর্ম মিটাইলিবায়, আল্লার কসম আমরা ঘরো যাইতাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম, কর্ম, হালাল, হারাম, পাক, নাপাক, অজু, গোসল, সুন্নত তরিকা অর্জন হইয়া যায়। হে দুনিয়ার মানুষ, সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লার নবীর তরিকা ছাড়তাম নায়। অউ কথা লইয়া সরকার মহোদয়ের সাথে আমরার প্রতিবাদ আয়। সরকার যে আমরারে বান্দর বানাইবায় আর মূর্তির পূজা হিকাইবায়, আমরার জান যাইতে পারে সরকার, তুমার ই শিক্ষা বাস্তবায়ন করতে দিতাম নায়। প্রয়োজনে এই বাংলার জমি রক্তের গঙ্গা ভাসিয়ে দেব, তবু তুমার মূর্তির সামনে নতি স্বীকার করতাম নায়। তুমি আমরার মিছিলো গুলি করবায়, আমরা হেফাজতে ইসলাম নায়। আমরা মাঠো লামলে আল্লার কসম মাঠ ছাড়তাম নায়। এ সরকার, গুলি করতে করতে তুমার গুলি শেষ হয়ে যাবে, এ দেশের মমিন মুসলমানের ইমান শেষ হবে না। আল্লায় ফরমাইরা, আর রহমান আল্লামাল কুরআন খালাকাল ইনসানা আল্লামাহুল বায়ান। সরকার, আপনার ভিতরে আছে ইমান, আপনে মুসলমান, আমরাও মুসলমান। অনে কুরআন শরীফর মূল তর্জমা বাংলাতে আছে, আপনে পড়িয়া দেখবায়। আপনে কলেজ থাকি, ভার্সিটি থাকি ধর্ম শিক্ষা বাদ দিলাইবায়, ধর্ম শিক্ষা যেন পড়া অইতো নায়, মানুষে আর পশুই কুনু বেশকম থাকতো নায়। ও আল্লায় ফরমাইরা, আর রহমান, আমি রহমান, আমার করুণা অফুরান, আমি তুমার প্রতি বড় মেহেরবান। ও বন্ধু মোহাম্মদ, তুমারে দয়া করি শিক্ষা দিলাম কুরআন শরীফের জ্ঞান। কুরআনের শিক্ষা দীক্ষা দিয়া রে বন্ধু তুমারে সৃষ্টি করছি ইনসান। কুরআনে কারিমর জ্ঞান যার মাঝে নাই বন্ধু, সে হবে হাইওয়ান। হুজুরে ফরমান, ইন্নাল্লাযী লাইসা ফি জাওফিহি শাইয়ুম মিনাল কুরআন কাল বাইতিল খারিব। ও মানুষ মানুষ নায়, যার অন্তরো কুরআন নাই, ও ঘর ঘর নায়, যে ঘরো খুঁটি নাই, খুঁটি ছাড়া ঘর হয় না, কুরআন ছাড়া মানুষ রয় না। সরকার ধর্ম শিক্ষা বাদ দিয়া মানুষরে পশু বানাইতায়, এছাড়া আর কিছু নায়। হিসাব করি শিক্ষার সব নীতি পাল্টাইয়া উল্টাইয়া আবার জাগাত আনবায়। আনতায় নায়, বইটা থইয়া নৌকা লইয়া পলাইবার জাগা পাইতায় নায়। আমরা মৃত্যুকে সে বন্ধু বলে জাপটা ধরে শেষে, ও তার স্বভাব সর্বনেশে। আমরা হেফাজতে ইসলামর লাখান ঘর থাকি বারাই গেলে আর বাড়ি যাইতাম নায়, তাই বলিবা না? সাধারণ একটা ছেলের প্রেমো পড়িয়া মেয়ে কয় ঘরো যাইতো নায়, কৃষ্ণর প্রেমো পড়িয়া রাধায় কয় ঘরো যাইতাম নায়, আমি থাকবো যমুনাতে দেখবে শ্যামরায়, ঘরে আর যাইতাম নায়, সখী মার কাছে কইবায়। আর সরকারে আমার ধর্ম মিটাইলিবায়, আল্লার কসম আমরা ঘরো যাইতাম নায়। হাজিরিনে কেরাম, সময় বড় কম, কথা অইতো বেশ। আমি আপনারার সামনে আয়াতে করিমা তিলাওয়াত করলাম। আল্লাহ পাকে ফরমাইরা, লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা, ওয়া লাহুম আয়ুনুল লা ইউবসিরুনা বিহা, ওয়া লাহুম আযানুল লা ইয়াসমাউনা বিহা। যে মানুষর অন্তর আছে কোরআন নাই, চউখ আছে কোরআন দেখতো নাই, কান আছে কোরআনর বাণী শুনতো নাই, মানুষ নামে জন্ম নিলে মানুষ অওয়া সম্ভব নায়। হতে পারে মিনিস্টার, হতে পারে সরকার, হতে পারে ব্যারিস্টার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর, কোরআনে কারিমর জ্ঞান যার মাঝে নাই, নবীর আদর্শ যার মাঝে নাই, মানুষ নামে জন্ম নিলে মানুষ অওয়া সম্ভব নায়। উলাইকা কাল আনআম বাল হুম আদাল। ওরা হবে চারপাই জানোয়ারের ন্যায়, এর চাইতে আরো নিকৃষ্ট অইয়া যায়। কিতার দায়? চারপাই জানোয়ারে মদ খায় না, সুদো টেকা দেয় না, ঘুষও খায় না, মানুষও মারে না, খুনও করে না, বেইমানি জানে না, পরার বদনাম গায় না। মানুষর মাঝে এসব অপকর্ম আছে নি না না? ও ধর্মনীতি যে মানে না, মানুষ নামে জন্ম নিলে মানুষ হতে পারে না। মানুষর মাথা আছে, পশুরও মাথা আছে। মানুষর দিল আছে, পশুরও দিল আছে। মানুষর চউখ আছে, পশুরও চউখ আছে। মানুষর মুখ আছে, পশুরও মুখ আছে। মানুষে ভাত খায়, পশুও ঘাস খায়। মানুষে বালা পানি খায়, প্রস্রাব করি বাদ পানি ফালায়। পশুও বালা পানি খায়, সেনাইয়া বাদ পানি ফালায়। এতে কুনু বেশকম নাই। বেশকম হবে কোরআনে কারিমের দায়, নবীর সুন্নত তরিকার দায়। পশুই যেনো খায়, অনো সেনায়, অনো লেদায়, অনো ঘুমায়, হালাল হারাম, পাক নাপাক কুন্তাও নাই। মানুষ যেনো খায়, এখানে প্রস্রাব নাই, যেখানে প্রস্রাব করে, এখানে বিশ্রাম নাই। মানুষের সাথে হালাল হারাম, পাক নাপাক আছে নি না নাই? তইলে আমরা বুঝলাম, মানুষর মাঝে, পশুর মাঝে আল্লায় আসমান জমিন ব্যবধান করছইন কোরআন শরীফের দায়, নবীর সুন্নতের দায়।